চল না। ইয়ে কিস্তির মাধ্যমে লইয়ে দে না? হদিনে? 2 মাস। 2 মাস। হ্যাঁ? কেনগরি তুঁই হডে গেইয়ো, আঁই ফুসার লইলে হইয়ো, বুইজ্জো নে? মানে, তুঁই হডে গেইয়ো, ভাত হাইবাল্লা গেইয়ো, দূরর মইধ্যে লই গেইয়ো, মানুষও সচেতন অইবাল্লাই, আর আঁরার গাড়িও তুয়াইবাল্লা, হতা বুইজ্জো নে? জি। তুঁই যেন, তোঁয়ার গাড়ি যেন লই গেইয়ো, এইল্লা আরেকজনর গাড়ি লই যাইবোই। লই যাইবোই। ইয়ানো আঁরার ভিডিও গনর উদ্দেশ্য অইলদে ইয়ানো সতর্ক অন, ইতারাও অইন্য যারা গাড়ি চালায় ইতারাও সতর্ক অইবো, আর তোঁয়ার গাড়ি ইয়ানো তুয়াইবাল্লাই আর কি। বুইজ্জো নে? আসসালামু আলাইকুম দর্শক, দুঃখ ভরা মন নিয়ে অনরার মাঝে হাজির অই গেলাম দে ইয়ান অনরা দেইকতে লাইগ্গন আঁর উগ্গা ভাইজান। ভাইজান আসলে রিক্সা চালায়। আসলে খুব দুঃখর বিষয় ইয়ান অইলদে আসলে আঁর ভাইজান এক্কান রিক্সা চালায়। কিস্তির মাধ্যমে গাড়িয়ান লইতে 2 মাস অইয়ে। আঁর ভাইজানর গাড়িয়ান আজিয়া লই গেল গই। খুব অসহায়। আসলে হডে যাইয়ুম আঁরা হন। রিক্সাওয়ালা যারা ডেইলি হামাই হা, ডেইলি রথ বাজাইয়া না চলে, ফ্যামিলি চালায়, ইবার গাড়িয়ান আজিয়া লই গেইয়ে ডিওএইচএসডিত্তুন। তো কিভাবে লই যাইয়ে আসলে আঁর ভাইজানত্তে ফুসার লইয়ুম। এই ভিডিও অনরা বেশি বেশি শেয়ার গরি দিবা কিল্লাই। এই যারা বর্তমানে রিক্সা চালার আসলে ফেডত নাই দেই, ফেডর দায়ে রিক্সা চালার, কিস্তির মাধ্যমে আরো গাড়িয়ান লইয়ে। ভাইজান, অনর গাড়িয়ান লইয়ন দে হতদিন অইয়ে? লইয়ে দে 2 মাস, 2 মাস। ইয়ে কি কিস্তির মাধ্যমে লইয়ন দে? কিস্তির মাধ্যমে লইয়ে দে। আচ্ছা, 2 মাস অইয়ে? জি। তো এত বছর কিস্তি চালাইতেও ন ফারন মনে অয়। না, ফাঁচ কিস্তি দিয়ন না। ফাঁচ কিস্তি দিয়ন। জি। তো আচ্ছা, গাড়িয়ান অনত্তু কিভাবে লই গেল গই এক্কা হন চাই দর্শকর উদ্দেশ্যে? আসসালামু আলাইকুম। এহন আঁই গাড়িয়ান লই গেছি কেরানীঘাট। জি। কেরানীঘাট গিয়ে, কেরানীঘাট যে হাসপাতাল দেই, আঁর বন্ধু গল্লাই দেখা গরিবল্লাই। তো আঁর বন্ধুর ফোয়া অসুস্থ দে হাসপাতাল গিয়ে, হাসপাতাল চাইয়েরে একেবারে চা টা হাবাইয়েরে আই, আইয়েরে ঘরত আই। ভাত হাই, ভাত হানর ফরে গাড়ি রাহিয়েরে, ইয়ান দি কেরানীঘাট তো আইয়েরে ইয়ান দি রাখি গাড়ি পাহাড় সামনে দি। রাহানর ফরে ভাত হাইতে গিয়ে, ভাত হাই মাত্র ন বই, মানে আই মাত্র সাথে আর গাড়ি নেই, গাড়ি উধাও অই। তহন সিসি ক্যামেরা চাইলাম, আঁরা বেগ্গুন চাইলাম, হনিক্কা গাড়ির হবর ন ফাইলাম। এহন সাতকানিয়া আই চাইলাম, ক্যামেরা মানে ধরা হয়, মানে গাড়ি এক্কা সাতকানিয়া এক্কা নিয়ে গই। তো এহন আঁরা দর্শকত্তু চাইদ্দে মানে আঁর গাড়িয়ান যেন ফাই। আর আইল্লা যারার গাড়ি আছে তারা সচেতন থাইবেন, মানে গাড়িয়ান চোগে চোগে রাইবেন। কিল্লাই দেহন যে এহন চোর ডাহাত বাড়ি গিয়ে গই। এহন আঁরা তো গরিব মানুষ, আঁরা যাইয়ুম হডে, আঁরা তো রিক্সা চালাই হাই, এহন তো আঁরা তো পরিমাণে দিয়ে। এনে কিছু উন উজ্জম কেন গরি তাই তো আর হন্যার কেন গইত্তাম আর। অনরা যারা রিক্সা চালন, অনরা সবসময় চাইবেন দেখি চোগে চোগে রাইবেন গাড়িয়ান। কিল্লাই অসহায় মানুষ আঁরা রিক্সাওয়ালা। তে আঁরা যদি গাড়িত নেগই, আঁরা যাইয়ুম হডে, হাইয়ুম কি? তে আঁরা তো যাইবার হনো রাস্তা নেই, আঁরে তো মেরে মেরে কুড়ে কি মারার। রিক্সা চালন বাদে। দর্শক, অনরা ফুইন্নন, আসলে খুব অসহায়। এই বেচারাও এহন রিক্সান তো লই গেইয়ে, এই দুন টিক্কে রিক্সা। যে মালিক্কো ইবারে গাড়িয়ান লই দিয়ে কিস্তির মাধ্যমে, ইবা হনোদিনও কিস্তি মাফ গরিবো? ইবার গিন কি চুরি টিঁয়া, ইবার গিন কি ডাহাতি টিঁয়া, ইবার গিন কি সুদি টিঁয়া নয়। এই বেচারা যারা অসহায়, ইতারা যারা রিক্সা লই দে, উন আসলে আরেকজনে গরিব দে, ইতারা চাইয়েনে ইতারা রিক্সা লই দে। তো ইবা তো হনো কিস্তি মাইত্তো নয়। ইয়া যে গাড়িয়ান চুরি গরি লই গিয়ে, আরেক্কান গাড়ি অত্তু লোয়া ফরিবো তো কিস্তির মাধ্যমে। তো এই বেচারা হাইবো নাকি কিস্তি চালাইবো? হউয়ান গাড়ি কিস্তি চালাইবো অনরা হন। তো যারা আসলে, যারা চাইতে লাইগ্গন অনরা ভিডিও শেয়ার গরি দিবান, যারা রিক্সা চালন অনরা সতর্ক থাইবান, তালা উগ্গা জাগাত দহলে 10 মারিবান, যেন অনরা গাড়িয়ান সেফে থাকে, হবা যে অনরা অইলদে গরিব মানুষ। তো এই গাড়ি আসলে তো অনর গাড়ি যিয়ান লই গিয়ে, ইয়ানর ফিছনে হনো নাম টাম আছিল নে? নাম আছে। কি নাম? নিউ দিওদিঘি সংগঠন লেখা আছে অনর। কি কালার? CNG colour, সবুজ। সবুজ কালার। জি। দর্শক, অনরা ফুইন্নন নে? ফিছদি 22 নম্বর সিরিয়াল লেখা আছে। ফিছদি 22 নম্বর সিরিয়াল আছে, মোবাইল নম্বরও থাকতে পারে, মোবাইল নম্বর আছে, মালিক, আছে। হ্যাঁ, মালিকর মোবাইল নম্বর আছে, সিএনজি কালার। তো এর ভিতরে ডিওডি সমিতির গাড়ি আর কি। নিউ ডিওডি। নিউ ডিওডিগির। তো আসলে অনরা যারা দেহন গাড়িয়ান ধরিয়ে না, সাথে সাথে ফোন দিবান। আঁরার সিসি ক্যামেরা কিছু ফুটেজ আছে, আর কিছু পিকচার আছে, আঁই দি দির, অনরা চিনি তাইলে আঁরারে অবশ্য কমেন্ট গরি জানাইবান, লম্বরগান দি দিয়ুম, যোগাযোগ গরি ফারিবান। আর যারা এইল্লা ধরি দিত ফারিবান, অনরারে ফুরস্কার গরিবো ইনশাআল্লাহ। ইবা অইলদে কোম্পানির পক্ষত্তুন হতা। হতা বুইজ্জন না? তো শেয়ার গরি বেগ্গুনে চাইবার সুযোগ গরি দঅ, গরিবর ফাশে আঁই থিয়ন বেগ্গুনে। আবার যে আল্লাহর ওয়াস্তে এহন প্রচুর পরিমাণ আঁরার সাতকানিয়ার মধ্যে চুর ডাহাইত বাড়ি গিয়ে, হবার মধ্যে গরিব ডঁর মানুষ ন চার। ইবা কি মাজারর টিয়া নাকি মসজিদর টিয়া ন চার, হেবেলা দূর উড়াই। হতা ন বুঝন? তো উনরে ধরিবাল্লা বুলি আঁরা আসলে উগ্গা টিম গিয়া চালের। অনরা আঁরারে সহযোগিতা গইল্লে অবশ্য আঁরা, মানে সহযোগিতা বলতে অনরা ধরি দিবান, দেহাই দিবান, ইয়ান অইলদে সহযোগিতা। আঁরা ইনশাআল্লাহ যে হনো মুহূর্তে অভিযান চালাইয়ুম। তো শেয়ার গরি বেগ্গুনে চাইবার সুযোগ, খুব অসহায় মানুষর গাড়িয়ান লই খুব হষ্ট লাগে। ঠিক আছে, ইন এক্কান আঁরে ফাটনি, আঁই ইয়ান ছাড়ি দিই।